আজকে দেখতে পাইরা আমরার লগে আছইন প্রাক্তন এমএলএ তথা আমরার দক্ষিণ করিমগঞ্জের গৌরব মিস্টার আহাদুদ্দিন ভাই। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা আইছি আর একটা নাটক শুটিং গো চৌধুরী বাড়িত, পুরানা চৌধুরী বাড়ি এখান দলচড়াত। তো ইনো আইয়া আমরা একটা নাটক শুট করিয়া আরছি অলরেডি। শর্ট নাটক শুট করছি, আপনারা কালকে বা পরশু পাইলিবা, মানে সপ্তাহের মিডলে পাইবা এই নাটকটা। খুব মজার একটা নাটক বনছে, খুব একদম মানে শর্ট আর পুরাটা উপদেশমূলক নাটক আর কি। আর গতকাইল আমরা এক নাটক ছাড়িয়া ডিলিট করা পড়ছে, কারণ আমরার একটা সমস্যা হয়ে গেছিলো, কপিরাইট, যারা ইউটিউব চালাইন এরা বুঝবা, তো একটা copyright claim I গেছিলো। তো তার লাগি আমরা এগু কাটিয়া আবার আপলোড করছি। থোড়া লেট হয়েছে, কিন্তু আপনারা ও টাইমর ভিতরে অনেক ফোন করছইন, "ভাই, নাটক কেনে গেল, নাটক কেনে গেল?" অনেক ফোন, এসএমএস, সবটা, মানে এখান থাকি লাগছে ওখান যে আপনারা আমরারে বহুত ভালা পাইন ভাই। এই টাইমও বহুত মানুষ অপেক্ষাত থাকইন নাটকর লাগি। আর নাটক না পাওয়ার কারণে, ঠিক টাইমও আইয়া নাটক যাওয়ার গির কারণে আপনারা বহুত মানে টেনশনে পড়ি গেছিলা। তো এখান থাকি আমরা ওখান বুঝছি যে আমরা অন্য দিন বা অন্য যে কোনো সময় নাটক আপলোড দেওয়ার সময় যেন লেট করতাম না, বা এই ডেটর এই টাইমর নাটকটা মিস হইতো না। এখান চেষ্টা রাখবো আমরা ইনশাল্লাহ, আপনাইনতরে অপেক্ষা করাইতাম না। আর গতদিনগুর লাগি সরি। আর বর্তমানে শুটিং আছি আমরা, করে সিন ডিসকাস চলের মোটামুটি। একটা নাটক তো বনিয়া আসছে, আর আরেকটা নাটক আমরা বাক্কা আগে ধরছিলাম, তো একটা আজকে ফিনিশিং করমু, ফুরাইমু। ফুরাই যদি সময় থাকে, তে আমরা আরও একটা ধরার প্ল্যান আছে। আর যদি সময় থাকে না, আমি হিগু তো একটা পার্ট রইছে, আর ও পার্টটা করি গেলে হিগুও ফুরি যাব। তো দেখি কিতা হয়। আর চলো, আগে দিয়ে যাও। তো সম্মানিত দর্শকরা, আজকে দেখতে পাইরা আমরার লগে আছইন প্রাক্তন এমএলএ তথা আমরার দক্ষিণ করিমগঞ্জের গৌরব মিস্টার আহাদুদ্দিন ভাই। কুচ্ছু কইন দর্শক অকলরে। আমি বহুত দিন বাইরে গেছিলাম গিয়া, আমি তো আইতে পারি না। আমার ইফজাল তার নাটক চলের তো আল্লাহ। আবুল, ইফজাল আর আবুল আবার হয়েছে। ইফজাল আর আবুল না। ও তো শেষ, ও তো। ইফজাল আবুল খান। লোকমান, লোকমান, ঠিক আছে। দেখছেন, বেড়া লাগাইতে চায়। দেখছো। এই দেশটা আমি মা দাঁড়িয়ে হলে হয়তো পুরা আমি তো বহুত আউট হয়ে গেছি, আমি করতে গিয়ে তুমি মাতলা না, পুরা তুমি out। আমার নেই। আপনারা আমিও মানে ময়ূর মাটি থেকে আইছি। আমার মুডও ভালা না, কোন ময়ূর মাটি থেকে নাটক অভিনয় করা যায়নি। তারা আমারে কইন, আমি নাটকও মাতিতাম, আমি কিতা মাততাম এখন? আমার একটা ভোট কমছে, আমি গিয়া আল্লাহর হাওলা করিয়া চিরদিনের লাগি বিদায় দিয়া আইছি। তো আপনারা নিশ্চয় বুঝতে পারছইন যে তাইন মানে ভোটর লাগি কিতা করইন। চিন্তা করতা তানোর ভোটার কমছইন, বাড়াইবারও পথ তাইন বার করইন। একটা ভোটার মারা গেছে, বুঝছইন না নি? তাইন দাফন করি দিয়া আইছইন তান একটা ভোট। তে আগামীতে হয়তো তাইন এ ভোট লইয়া আর আসতে পারইন। না, আরিতাম না, আরিতাম না। ফ্যামিলিত বহুত ভোট আছে, আমি জিতমু, ইনশাআল্লাহ আমি জিতমু। ও যে না, আগে আগে যে আগর আমল যে মানুষ খাটো বইতা, ওই দেখো আমার অবিতে না অকল কিলা খাটে, মাটিয়ে সাটিয়ে কিলা সুন্দরী বইছে। আইজ এমন এক আনকমন জাগা শুটিং আইছি। মানুষ পিকনিকও যাইতে না, ও বাবা দূরই যান, ওটা তাই না, কত মজার জাগা। প্লেস। ও দেখা রে, সাইডে বাজে দেখা রে। বাহ, বাহ, কিতা জাগার নাম? ক্যামেরাত বুঝা না, কিন্তু আমরা বাক্কা কয়েক কমলা টিলার গোসুরা ফুট উপরে আছি। নাম কও, ভাই। কমলা টিলা গোসুরা। আজকে আমরা বহুত উপরে আইছি। দেখো, গ্লাস দেখো। বহুত উঁচার উপরে জায়গা বইয়া আমরা এখন জলপান করিয়া। চাও খাইয়ার। ওই, অন্য রাখি দেই। তো ভিউয়ার্স, এখন আমরা আইছি, আমরা একটা মেডিকেলর মানে ফার্মেসির একটা সিন আসলো নাটকো, ডাক্তারির আরি। ও সিনটা লওয়াত আমরা আইছি আজকে রাত্রে শুটিংগো। তো শুটিংটা করিয়ার আরি আসিমগঞ্জ। বর্তমানে বারে শুট চলের। তো আপনারা কইবা আমি গাড়ির ভিতরে বনো কি? আমি গাড়ির ভিতরে ওটার লাগি বারে তো গাড়ি চলের না নি, খুব সাউন্ড করে। আর ব্লগো সাউন্ড আইবো, আপনারা একটু অসুবিধা অইবো, ডিস্টার্ব অইবো। ওটার লাগি আমি গাড়ির ভিতরে হামাইয়া গ্লাস সারা উঠাইয়া, যাতে সাউন্ড না আয়, ও আইয়া ব্লগ শুট করিয়ার। তো বারে শুটিং চলের, আমি এখন যাইমু, আপনারারে গিয়া ওখানো দেখাইমু। ও তো খুলি খুলি আইয়া বইয়া মাতিবে তুমি। স্টার্ট। তুমি কিতা ভালো, তুমি কিতা লাগে? অনো মাতিলে বুঝবে। আমার ফোন আমি এবার আগে দারুণ মুভি, আমার মামার ফোন। লাগা মাতিস, লাগা, লাগা। জলদি লাগা। তো না, তো তাহলে গুড বাই না। স্টার্ট। আর তোরা হার্টর সমস্যা আছে। দৌড়াইও বেশ করে, বুঝছো নি? আর আমি ওষুধ লিখে দিমু, ওগুন খাইবা। উঠো, উঠে যাও। আসসালামু আলাইকুম। আজকে নাটকর 3 নম্বর দিন, আর আজকুর নাটকো আমি আছি। আমি আবার আইছি আপনাইনতর গেছে, আর আইয়া আবার আমি ব্লগ ভিডিওত আই গেছি। আজকে শুটিং চলের আপনার আসিমগঞ্জ, একটা ফার্মেসির সামনে। তো চলো গো, এখন আমি ডাক্তারর গেছে লইয়া যাই, ডাক্তারে কিতা করইন, মানে কোন স্টাইলর ডাক্তার, আপনাইনতে না দেখলে বুঝতে পারতা না। ও দেখরানি ডাক্তার, ডাক্তার সাহেব। আসসালামু আলাইকুম ভিউয়ার্স সকল। আইজ বহুত দিন পরে আমি এমবিবিএস ডাক্তার হইছি, বুঝছো? কিতা? MBBS doctor. MBBS. হ্যাঁ, যদি কোনো সমস্যা আমরা ভিউয়ার্স সকল, আচ্ছা। তে আমার অনো হইও আইতা। বাজেট মাত্র একবারে কম বাজেট। কত? 500 টাকা। মোটামুটি কুনু ভিউয়ার্স তোমার গাল লইতে নাই। আমি বেশ করি টেস্ট লেখিয়া দিমু, ওগুন খালি করাইয়া আনি আমার দেখাইবা, আর ওষুধ দিমু, আর কম কম, তোমার কমি যাবে। টেস্ট দেয় কমিশন খাইতে? না। আপনারা আইবা আমার গেছে, আমি ডাক্তার বনি গেছি, কুনু সমস্যা অইতো না, আমার ভিউয়ার্স অকল, সব ভিউয়ার্স অকল আমি ভালা করতে পারবো। এমবিবিএস এর মিনিং আর এখন আছে, মা বাবার বেকার সন্তান। না, না, ইটা অইলে আমি অইতো না, ভিউয়ার্স অকলে বুঝবা। ভিউয়ার্স অকল নাটকটা দেখবা আপনারা, শেয়ার করবা, কমেন্ট করবা, কিরকম অইছে সমাজ অইলা, মানে, কেমন ডাক্তার অকল আছইন আপনারা কইবা। আর ও আমার এক রুগীর গেছে লইয়া যাইছান। রুগী সাব, আজকে নাটকর ব্যাপারে বা আরো কিছুর ব্যাপারে আপনে কিতা, আপনার মন থাকি কিছু কওয়ার মতো আছে নি? কউক্কা। জি, আসসালামু আলাইকুম। ব্যাপার অইছে, আপনারা দেখরা আসিমগঞ্জর মাটিত আমরা বর্তমানে আছি শার্ট আর লুঙ্গি লাগাইয়া। তো আজকে শুটিংর লাস্ট ডে, মানে নাইট সিনর। তো খুব ভালা লাগছে, নাটকটা খুব সুন্দর, মানে খুব মূল্যবান নাটক, যেটা বাস্তবে অইয়া থাকে। তো আপনারা বিশেষ করি আমরার নাটকটা দেখবা শুক্রবারে, আর শেয়ার করবা বেশ বেশ করি, যাতে অইন্য মানে দেখতে পারে। আর ইজাত মানে কইতাম কিনা, ডাক্তার একজন আছইন, আপনারা দেখবা, দেখলে কমেন্টর মাধ্যমে জানাইবা যেন বাস্তবে ইলা আপনারা কতজন ডাক্তার পাইছইন। তো সবরে ধন্যবাদ জানাইয়া আজকের মতো ব্লগ ওখানে সমাপ্ত করলাম। Bye bye, tata.